สวัสดีเอฟซีทุกๆ ท่านครับผม ใครที่รอพ่อสัปเหร่อครับผม มาแล้วครับผม ใครรอพ่อสัปเหร่อมาแล้วครับ เนาะ มาตามโค้งสุดท้ายให้เนาะ สามตัวเคยแตกพี่น้อง สองตัว ที่มา ของพ่อศูนย์สัปเหร่อ ที่มาของสามตัวครับพี่ผม สามตัวบนสองตัวล่างเสมอ ครับผม คนนั้นนะ หลายงวดแล้วพี่น้อง หลายงวดแล้ว งวดนี้จะฟันตัวใดพี่น้อง ปู่จะมาย้ำให้ตัวใด รอติดตามไปพร้อมๆ กันเนาะ สำหรับพ่อสัปเหร่อศูนย์ครับ เอาพ่อ สวัสดีครับ สวัสดีพ่อครับผม เป็นยังไงบ้างพ่อ ห่วย ฮะ จังได๋พ่อ จังได๋ มันจังได๋เหรอ เออ เป็นไงพ่อ มันโกโก้มาน่ะ มันมาแต่มาย้ำตัวนี้ละ 954 โอ้ เอ้า ปู่ต้นโพธิ์เพิ่นมาตอนไหนพ่อ เออ มามื้อคืนนี้ โอ้ เออ คืนก่อนนี่แม่นเพิ่นพุ่นมา อ้าว ที่หัวขาวหัวขาด เออ มา โอ้ บ่มีหยังดอกว่าซั่น มีเท่านี้ล่ะว่าซั่น เออ เขามาซ้ำให้ซื่อๆ ดอกว่าซั่น มันใกล้มื้อแล้วว่าซั่น ที่ 14 แล้วว่าซั่น โอ้ ปู่ชีพขาว เอาปู่โพธิ์ เออ ปู่โพธิ์ ปู่ต้นโพธิ์ ไม่ซ้ำให้ซื่อๆ ดอกว่าซั่น มาซ้ำมา เออ ย้ำมา เจ็ดล่างน่ะก็คือ 15 15 เปลี่ยนบ่พ่อ เปลี่ยนเลขล่าง เอ้า เพิ่นมาบอกใหม่ติพ่อ เปลี่ยนมาทั้งสองเลยติ บ่ได้เปลี่ยนตัวนั่นน่ะ เอาแต่เก้าใส่ซื่อ ๆ ตัวใด 945 เด้ โอ้ บ่แม่น 540 ติ เป็น 945 ติ 945 โอ้ ตัวเพิ่นมามื้อนั้นน่ะ เออ อันเขียนไว้ก็บ่แม่นลูกปิงปอง ลูกปิงปอง ลูกบ่มีก้น บ่ ลูกหันก้นมาตัวเขียนไว้น่ะ เออ เออ เป็นศูนย์ไว้น่ะ เออ แต่ที่จริงแล้วมันบ่แม่นศูนย์ มันเป็นเก้า เก้า มัน เพิ่นมาซ้ำมื้อคืน เพิ่นให้มาให้เก้า เอาเก้าใส่ว่าซั่น ใส่ 54 น่ะ มันเป็นเลข เอาเก้าใส่ เออ มันเป็นเลขสามตัว โอ้ เพิ่นมาบอกจังซี่มื้อคืน เพิ่นมาหาก่อนนี่ เพิ่นมาว่านั่นได้ 45 เออ ได้ 45 ตัวเดียว 45 ตัวเดียว เอาที่เฮาแปลไปเลขศูนย์ใส่นี่บ่แม่น บ่แม่น แปลนี่ว่าลูกปิงปองอันนี้ ลูกปิงปองสองลูก ลูกที่สามมัน ลูกที่สามบ่มีตัวเลขนะ บ่มีตัวเลขอันนี้ โอ้ บาดนี้เพิ่นก็เลยว่ามันบ่แม่นศูนย์ มันเป็นเก้าว่าติ มันเป็นเก้าวัน 94 945 หรือ 954 ก็ 954 954 954 954 เด้อครับ เอฟซี ครับผม โอ้ ตกลงแล้ว เพิ่นก็เลยว่า 954 954 เลขล่างตัวไหนก็ 15 โอ้ย ซุมเขียนไว้นี่บ่แม่นจักตัว บ่แม่น เปลี่ยน เอา 87 นี่บ่แม่น ไปเบิ่งเอาชุดคลิปต่องวด ไปเบิ่งเอาเด้อพี่น้องเด้อ ครับ แต่ว่ามื้อนี้จะลงให้โค้งสุดท้าย เออ ครับผม มื้อนี้เป็นมื้อสุดท้ายเพิ่นแล้ว ว่าเพิ่นมาย้ำให้ เออ แต่ต่องวดก็เอา ไปเบิ่งเอา เออ เบิ่งเอา ตามนั่นแหละ 945 ตัวนี้ฟันธงโค้งสุดท้าย ล่าง 15 ตัวเดียว ซุมสิลงไป ผู้ใดซื้อแล้วบ่ต้องเสียใจครับ เอฟซี ครับผม มีโอกาสออกได้ทุกตัว บางงวดก็เห็นบ่ ชุดต่องวดเนาะ เออ แม่น ตั้งแต่ชุดต่องวดมานี่ เรื่อยๆ เด้ หลังๆ มานี่มาบัง เนี่ย ปู่โพธิ์มันนี่เป็นจังซั่นครับ เอฟซี ครับผม แต่ว่า 54 นี่มาย้ำสองเทื่อแม่นบ่พ่อ ย้ำสองเทื่อแล้ว 54 นี่ 954 นะครับเด้อ สามตัว สองตัวก็คือ 15 เม็ดเดียว 45 54 ก็ลงไว้ให้แล้วครับ ตัดสองตัวให้แล้ว เรียบร้อยแล้ว ครับ เอา 95 45 จับเอาพี่น้อง สามตัวเนาะ สามตัว วงไว้เห็นคนละย่านบ่เห็น 95 เพิ่นมาว่าซ้ำนั่นสิพ่อ เออ มาว่าซ้ำนั่นล่ะ มาซ้ำให้ซื่อๆดอกว่าซั่น เออ มันถึงจะว่านั่นเลย มันหา อันนั้นมันก็สิเสียใจว่าซั่น เออ ออกมาแล้วเต้ เออ มันก็เลยซ้ำให้ คันบ่มาบอกก็สิเสียใจว่าติ สิเสียใจ คันสิว่าเพิ่นยังบ่มาซ้ำให้แหน่ เพิ่นสิว่า เออ ถามหากันอีก เออ ถามหากันอีกว่าซั่น เดี๋ยวมาซ้ำให้มื้อคืนนี่ล่ะ เพราะว่าวันที่ 14 แล้วว่าซั่น จะออกแล้วเต้ เออ มันจ่อแล้วว่าซั่น แต่ว่าเขาก็เว้าอยู่ โค้งนี้เป็นโค้งสุดท้ายเด้อ บ่ได้อีกแล้วว่าซั่น บ่ได้ คัดมาแล้วบ่พ่อตัวนี้เพิ่น คัดแล้ว 954 เนี่ย คัดมาคักๆว่าซั่น เออ เอาเลขเก้ามาใส่ให้ ก็คือเลขเก้ามาใส่นี่ ลูกปิงปองลูกนั้นบ่มีเลขว่าซั่น โอ้ ตีเป็นเก้าให้อยู่ดอกว่าซั่น เพิ่นว่าจั่งซี้ ครับ แต่ว่าลูกปิงปองสองลูกน่ะเป็นลูกทองน่ะ ซุมลูกเลขทองน่ะ มันเป็นเลข 5 กับ 4 เออ เลขสีทองเนี่ย สีทองน่ะ สีทองมีเลข แต่ว่า 4 เลข 5 แดงจึ่งขึ่งนั่นล่ะ เออ แต่ว่ามันหันเลขตัวที่สามน่ะ มันบ่มีเลข เพิ่นหันเลขหนี เพิ่นลากออกมา โอ้ หันทางบ่มีเลขมาให้เบิ่ง เออ แต่ว่ามันเป็นสีเสาๆดอกเลขนั่นน่ะ โอ้ ตัวนั้นน่ะ แต่ว่าซุมนี้เหลี่ยมยุบๆพุ่นล่ะ เออ พวกเขาก็ว่ามันสีเสาๆ มันสิเป็น 0 บ่วะติ เออ นั่นล่ะ ก็เลยเอา 0 มาใส่ 540 540 เออ อันนี้บ่แม่นเพิ่นบอกดอก บ่แม่นเพิ่นบอก เขาตีใส่ซื่อๆ ครับผม แต่ตัวเพิ่นมาบอกแท้ๆนี่คือมื้อนี้ 954 เออ 954 อ้าว ครับ พี่ครับ กับ 15 ฟังเอา เบิ่งเอา แยงเอา ครับ พิจารณากันเอา ครับผม พิจารณาเอาเด้อครับ FC ครับผม ย้ำแล้วโค้งสุดท้ายฟันธง 954 ครับ เน้นๆเด้อพี่น้อง เน้นๆเด้อ ฟ้าวไปหาไว้พี่น้อง ฟ้าวไปหา มันสิออกก่อนแล้ว เออ มันสิออกก่อนนี่ ตัดสองตัวก็มี 95 94 นั่นแหละครับ อยู่ที่ครับผม เออ มี 54 เท่านั้นละ บ่หลาย กลับเอานะครับเนาะ ส่วนที่ 87 บ่มักก็ผ่านไปครับ 15 ชอบก็จัด ครับ อยู่ที่ครับผม คันออก 45 เข้ามานี่ ห่วย ดังทั่วประเทศอีกเด้นี่ แล้วว่าสิเด้ ฮะ อะไรพ่อ แล้วว่านั่นน่ะ เลข 54 นี่ทั่วประเทศนี่เลข ฮะ เลข 54 นี่ทั่วประเทศแล้วว่า คือทั่วประเทศติ ทั่วประเทศเลย โอ้ เราว่าแต่ทั่วประเทศซื่อ เออ จะทั่วประเทศ 54 ครับผม แต่เป็น แล้วว่าน่ะมันเป็นเลขงาม โอ้ เป็นเลขงามซ้ำ แล้วบ่สูงบ่ต่ำ ปานกลางไปเลยเลข โอ้ เราว่าจั่งซั่นเมื่อคืน แต่อย่าวังดีๆว่าซั่น เออ ตัว 54 นี่แหละวะติ เออ 54 นี่ล่ะ แสดง วังโลกว่าอย่าวังดีๆเด้อว่าซั่น ครับ แต่ว่ามัน นะว่านั่น แต่ว่ามันสิซื้อได้บ่ มันจ่อมือแล้วว่าซั่น โอ้ ซื้อได้อยู่พอ 54 นี่ 45 นี่ แต่ว่าบ่เป็นหยังดอก 54 น่ะ ต้องซื้อได้ มัน อันนั้นคือเก้า คือ 95 59 พุ้นมันอังน่ะ โอ้ น่ะ โอ้ ตัวอังนี่ 95 59 59 โอ้ 59 90 นี่ซื้อบ่ได้ โอ้ เราเว้าน่ะ เราบอกไว้ว่านั่น อย่าไปเชื่อเด้อ 50 90 น่ะว่าซั่น เป็นหยังแล้วว่าซั่น ปู่ว่าซั่น เป็นหยัง โอ้ย บ่ได้กินดอกว่าซั่น เอาไปกินมาแล้ว ตั้งแต่ต้องงวดพุ้นว่าซั่น โอ้ แล้วว่าน่ะ เขาจองไว้หมดแล้วติ เออ จองไว้แล้ว แต่ต้องงวดพุ้น พอดีเลขออกปุ๊บ เขาก็ไปซื้อรถไว้ซั่น โอ้ 90 50 น่ะว่าซั่น เอา ได้แล้วเนาะ เอา พอ จับแนวบัดนี่ เอา ย้ำโค้งสุดท้ายพี่น้อง ฟันธงโค้งสุดท้าย เต็มกระดาษอาญาอยู่ เป็นยังสิละ อะไรพี่น้อง เขียนหน้าเขียนหลังหลาย ที่ว่าโค้งสุดท้าย เออ โอ้ย แต่ก็มันวางหัน เพิ่นว่า 90 ก็มี เออ 901 เออ แล้วก็ 87 แล้วก็ 170 อีหยังบ่จำบ่ได้ โอ้ย คือมัน เออ เอา อันนี้ละพี่น้องเนาะ เอา โค้งสุดท้าย ครับผม สำหรับคลิปต่องวดก็ไปเบิ่งเอา เออ ตัวลงสีไว้นี่แหละครับ อยู่ซี่ครับผม ตัวใดลงสีไว้ก็เอาตัวนั้นละ อ่ะ เฮงๆ ปังๆ อ่ะ ชัดเจนเนาะครับ เอฟซี ครับผม สำหรับแนวทางของพ่อศูนย์ครับ โค้งสุดท้าย ปู่ต้นโพธิ์นะครับเด้อ นะ แคปหน้าจอไว้ครับ เอฟซี ครับ ตัวเน้นๆ คือ 954 กับ 54 แล้วก็ 15 ครับ เอฟซี ครับผม ตัวใดงามกว่าหมู่ก็ตัวนั้นนะครับ มักกะจัด ขัดกะผ่านครับ เอฟซี ครับผม โชคมานำด้วย เป็นเศรษฐีมหาเศรษฐีนะครับ ครับผม อันนี้คือชุดโค้งสุดท้ายเลยพี่น้องเด้อ ตัดเอาครับผม